우리나라 최초의 지하철은 1974년 8월 15일에 개통되었습니다. 서울 지하철 1호선은 대한민국의 수도인 서울을 관통하는 노선으로 서울역에서부터 청량리까지의 구간을 연결하며 운행을 시작했습니다. 이로써 대한민국은 지하철을 보유한 세계의 여러 나라들 중 한 나라가 되었습니다. 이 개통은 대도시 교통 문제의 해결과 대중교통의 발전에 큰 전환점이 되었으며 이후 지속적으로 지하철 노선이 확장되어 서울뿐만 아니라 다른 대도시까지 대중교통의 중추 역할을 하고 있습니다.